তে আমরা হেদিনকু যে ইয়ো করছি এলাকাত, ইটা দেখছো নি কি নাম অইছে? এ পোস্টার উস্টার ছাপাইয়া। আর তুমরারে ইখানোর লাগি ধন্যবাদ দেই যে আমারে উপরে রাখিয়া তুমরা যে সবর 10-12 জনে মিলিয়া ফটো লাগাইছো এ দুর্গা পূজা উপলক্ষে, ইখানোর লাগি তুমরারে ধন্যবাদ দেই। গুদ গুদ ডাকে কিতায়? ফোন আইছে না। Phone? Phone silent না কিতা? ভাইব্রেশনে রাখে। ও মানে, ইয়ো যে আমজাদ আলীর দোকান। এটা কি ফোন আইছে? দেখি। হ্যালো। আসসালামু আলাইকুম ভাই। জি ভাই। আইজকু নি ভাই? জি? তে কিতা লইয়া, ইয়ো? ও, বুঝছি। তা কইতাম ভাই, তার মাত তো ইয়া লাভ আছে নি তা? আচ্ছা, আমি একটু পরে মাতরাম ভাই। একটু পরে দেখি আমি মনরে ফাটাইয়া এর বাদে আপনারে ফোন দিমুনে। ফোন দিয়া জানাইমুনে ভাই। আচ্ছা ভাই, আচ্ছা, আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। হ্যাঁ। ও আমজাদ আলী ভাই, ও যে দোকানদার আমজাদ আলী ভাই, তাইন ফোন দিছইন। তান দোকানর সামনে নুরুল আর সাকিবে লাগছইন দরবার। নুরুলে কয়দিন আমার গেছে খবর আইছে ইখান। নুরুলে বুলে সাকিবর বইন না চাচাঘরর বইনর লগে ডিস্টার্ব করে তাইরে, এর বাদে স্কুল থাকি যাওয়ার সময় শিস দে, তে তাই সামনে গিয়া পাকলামি মারে ওটা করে। কারণ আইজকু মনে হয় সাকিবে ওটা গতকাইল না কুনদিন হুনছে, হুনিয়া আইজকু ইনো গিয়া তারা দিওগে দরবার লাগি গেছে। মারামারি করিয়া এক পর্যায়ে সাকিবে মাথা ফাটাই দিছে নুরুলর, আর নুরুলেও মনে হয় মারছে উল্টা। এখন এক কাজ করইন। এটা বড় অই গেছে। বিষয় বড় অই গেছে। এখন আমি যে বাট দেখরাম, আমজাদ আলী ভাইয়ে এমনে ফোন করার কথা নায়। তে মনে হয় বিচার অইব। তে এক কাজ করো, অন্য মানুষে বিচার করার থাকি, আমরা তো গাঁওর নেতা অকলেও চিনে, সবে তো আমরা তো ছোটখাটো বিচার করলাম, আমরা পর্যায়েও করলাম, আর আমরা তো বেশি গ্রামও ও, ওখানো আমি কইতাম আছলাম। আমরা থাকতে অন্যজনে কিতার লাগি করতো? অন্যজনে কিতার লাগি করতো? এখন এক কাজ করো, তুমি এখন যে ইবায় নুরুলর বাড়ি, ইয়া তার তো মাথা ফাটাইছে, ইখান বালা ঠিকে আমজাদ ভাইয়েও কইতা পারতা না। তে এক কাজ করো, নুরুলর বাড়ি গিয়া যদি দেখো নুরুলর মাথা ফাটাইল, তে নুরুলর গেছ থাকি 2000 টেকা লইও। লইয়া কইও সাকিবর লগে তার একটা বিচার উচার করিয়া দিব। সাকিবরে লান শাসাই বায় তুমি। কইয়া একটা আমার কথা কইবা যে ভাই ওলান ওলান একটা বিচার করিয়া দিবা। আর সাকিবর বাড়ি গিয়া 5000 টেকা লইয়া কইও যে হিগে মারছে? হয়, হয়, হিগুরে মারছে, ইতা করছে, ইতা এখন চিকিৎসা 5000 অইতো না, হিগে মারছে, এগুলো 10,000 লওয়ার দরকার, কিতা লাগি আমি কই আপনারে। ইটা একটা আমরা আউতি যাউতি আছে না, অখন যেন যাইমু আইমু, ইটা একটা খরচ আছে না। ও তো, খরচ তো, হক্কল জায়গাতেও খরচ আছে। এখন পিয়াইজর দাম যেলাখান 150 টেকা কেজি, এখন পেট্রোলর দামও হুনরাম সামনেদি 200 টেকা বাড়াই দিব। ও তো, ওখানো চিন্তা। আমরা এক কাম করি দেন, ও যেগুর মাথা ফাটাইছে, ওগুর গেছ তনে লইলিমু 5000। কিলান এগুর মাথা ফাটছে, অনগুর রক্ত, ইটা কইমু গ্রুপ মিলে উলে না কইয়া, ওটা বুঝে বুঝে আনলিমু নি। ইয়ো, তুরা টেকা। অইব। আর নুরুলরে অন থাকি কিছু দিলাইমু, যদি তার মাথা উতা ফাটে, তে অন থাকি কিছু আর যদি বেশি ফাটে না, তে ওটা কষ্টি দিয়া পেঁচিয়া রাখি দিমু। অইব, সমস্যা নাই। অইব, সাদা ইয়ো দিয়া, ব্যান্ডেজ উন্ডিজ আছে আনি ওটা দিয়া। ও কইমু ডাক্তার লইয়া যাইতাম কইয়া নানি, আনি আমরা ঘরো ব্যান্ডেজ করিলিমু কইমু। আমার দাদা আছিলা বড় ইয়ো ডাক্তার। ও ওতার তনে আমি কিছু কম্পাউন্ডার অইছি, অইয়া ওতা দেই মানষরে। বুঝছইন? অইয়া বেন্টিস করিয়া টেকাও খাইতাম না, বাদে আমরা নিমুগিয়া দুইজনে বাটিয়া। অইবো। ইখানো যুক্তি খারাপ নায়। আচ্ছা, তে আর যাও, আমজাদ আলী ভাই, পয়লা যাইবি তুমি আমজাদ আলী ভাইর দোকানো। এবারে অন থাকি বিস্তারিত সব জানিয়া এ দিওগুর বাড়িত যাইও। ওই, অখনকু তো একবারে উদা, ফিগার নাই কিচ্ছু, অখনকু সিজনও উল্টা পাল্টা অই গেছে। এক কাজ করো, মেঘ আওয়ার আগে আটিয়াউ যাওগি। গাড়িও পাইতায় নায়। ওই, আটিয়া যাইতাম অইবো। ঠেলা গাড়ি এখান আর বা। এখান যাইতাম কিন্তু, ঠেলা গাড়ি। যাওগি। চাচারে জিকাও লইয়া যাইবা নি? ঠেলা গাড়ি মুখে যাইতাম পারমু নি বা? ও দাদা, ঠেলা গাড়ি চড়তাম পারমু নি বা? যাইতাম আছলাম অনো। না, চাচায় মনে হয় আইজকু বাড়িত দরবার উরবার করি আইছইন। মুড উড খারাপ। যাও। যাইগি বা? আচ্ছা। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আমি জানাইমু নে। তুমি চাচারে জিকাইলাও, তান ঘরো কুনু দরবার উরবার করছে নি, তান বউর লগে একটা বিচার লাগাই দিমু নে। না, না, বেটা এমনে মরি যার। আর অখন গিয়া ইলাখান অবস্থায় গিয়া যদি কইতে বেটা আরো এক বালা অইলো নে, বউর লগে বিচার লাগাইলে আমরা নেতাও অইতাম নে, টেকাও পাইতাম নে। আচ্ছা, অন্য সময় বেটা যাউগি দেন, বেটা আমারে নের না। আচ্ছা, আচ্ছা, তে আর যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ইয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যাও, তাইন খালি খাইতা। আর আমারে তুরা দিয়া বিদায় করতা। কলটি লইয়া তাইন খাইলাইন। আর আমারে দেইন তুরা। ওই তা লগ ধরিয়া ইতা লাভ নাই। 10,000 মাঝে মাত্র পাই 3,000। আর কথা মাতো। না, ও কেউরই কথা নায়। মিনু, তুমি তুমার নেতা না কিতা কথা মাতরায়? না, না, আমার নেতা একজন আছইন, তা ইয়া, গ্রামর আর কি উন্নয়ন কর্তা। বুঝছইন, খুব ভালা মানুষ তাইন। বুঝতে পারছি। তুমি তো রে বা নেতার লগে দেওয়া কথা গিয়া ঘুরাই যায়। আমরা খবর সবর পাই। না ভাই, এটা না। আমরা কিচ্ছু করি না তো। আমরা মানষরে বিচার, যদি বিচার বিচার হয়, আমরা গিয়া আর কি মানষরে একটু সান্ত্বনা দেই। আমার বিচার মানে অন্যজনর লগে মানে ইয়ে করা। আর দিলাইছে রে বা মজবুত। আমি চাইছিলাম অন্তা কিনানি কারেন্টর ওয়ার টানাইয়া নিয়া অন্তা কি আমি নিচেদি 5,000 টেকা মারতাম। 5,000 আমি কইবা, ইতে অন্য সাইড ছয় গেছে লাগাই। ও তো, ওটারও আমি কইলাম, ওটা কি পুরা টেকা মারতাম, বিয়াকলর ঘরর বিয়াকলে কি জাত মজবুত তার দিছে দেখো। ওটা বা ছয় গেছে আইতো কিতার লাগি, ইটা তুমার এক গেছে দিয়া দিলাইলে তো অই যায়। তে ছয় গেছে যদি 600 অয়, তে তুমার এক গেছে মাত্র 100, 400 টেকা টিকেট। মাতো না, মাতো না, মাতো না। এ কিতা বা, সুরমান নি? সালাম আলাইকুম ভাই। এ, তুমি কোন বেলা আইছো রে ভাই? তো ভাই আইলাম, কিতা চলে ইনো? ইনো আমরা ইনো মাতিও না, ও কারেন্টর ওয়ার যে আমরা গ্রামত টানাইতাম। এখন কারেন্টর ওয়ার দেখলাম, কত গেছে আনলো। বিয়াকলে আনলাইছে কম বা, এখন টানাইতাম কিলা না, আরো লাগবো মনে হয়। আমরা গ্রামরও কিছু মানুষ মজবুত তার আছে বাবা। আমি কইছিলাম ভাই, এক গেছে অই যিতো। মজবুত তার দিলেও কম দিলাইছে বা, টানানি যাইতো না। এক গেছে দিলেও ভাই। ইটা তো যেটা লাগাইবা, ইটা খুব কষ্ট অইবো। দূর বিয়াকল। তুই আবার এক গেছে, ইটা মজবুত তার দিছে রে ওস্তানি। ওই। টানানি যাইতো না। ওই। জাগা বেশি, মাল কম দিলাইছে। এখন এক কাম করতে হইবা, সরকারে তো যা দেওয়া দিলাইছে। আমরা এখন এলাকার মানুষে কিছু টেকা দিয়া আরো থুড়া ওয়ার আনিয়া যদি ইয়েও করি যাই। চা খাইলে আমরা বই, চা খাইয়া গপ করবো। চা খাইতা নি? তে আর আইও, আমি খাওয়াইমু নে। ইতা লেখাপড়া করিয়া যা খানোকা কিচ্ছু অইতো না। তুমি BCS cadre pass করা বাদে চাকরিও পাইতায় না। এর থাকি সব থাকি বালা জিনিস কিতা জানো নি? চাকরি পাইতে অইলে 10 বছর লাগবায় তুমি। এর থাকি সহজ উপায় অইলো গিয়া তুমি পড়ালেখা না করিয়া তুমার একটা রাজনীতির সাইডো যাও। যেমন আমি এখন, তুমি ছোট আনি আছো, তুমারে দিয়া, তুমি যদি আমার লগে থাকো, তে আমি তুমারে দিয়া বিভিন্ন জাগাত বোমা ফাটাইমু। বোমা ফাটাইলে তুমার আস্তে আস্তে নাম অইবো, সবে তুমার গেছে আইয়া সব টেকা দিবো। যেন তুমি কন্টাক্ট লইবায়, ও জাগাত খুন করতায়, ও জাগাত মার্ডার করতায়। কিন্তু সব থাকি লাভ ইনো কিতা জানো নি? লাভ অইলো গিয়া তুমারে টেকা দিব। বিনা পরিশ্রমে মাথার ব্রেইন খাটাইয়া তুমি টেকা পাইবায়। ইলান কথা কি? এখন তুমি ইতা পড়িয়া অইতো নায়। এখন কোন ক্লাসো তুমি? থ্রিত নানি? থ্রিত পড়িয়া অইতো নায়। তুমি আমার লগে আইও। আইয়া তুমি রাস্তায় রাস্তায়, আমি ও রাস্তাত কইমু বোমা ফাটাইতায়, ও রাস্তাত কইমু আরো বোমা ফাটাইতায়। তুমি বোমা ফাটাইবায়, এতে তুমার বালা। তুমার টেকা তুমার পকেটো আইলো। ছোট থাকতে থাকি রুজি করাত লাগি গেলায়। তে কিতা করতায় তুমি এখন? চিন্তা কিতা? ও, আপনার লগে যাইতাম। যাইতায় কিনি? তে বাড়িত ইতা আবার মাতিও না। বাড়িত আনা মাতি আইবায় বারইয়া একদিন। তো একদিন চাইরাম আপনার লগে যাইতাম। যাইবার যদি টাইম পাই, তে তো আনা মাতি আইবায়। বাড়িত তো মাতবায় না ইতা। আচ্ছা। বাড়িত বাপ মারে কইলে, বাপ মায় কইবা, পড়ালেখা করো, কিতা করতায় কেনে, তুমি কিতা নষ্ট অইতায় নি? অয়, তুমি কিতা নষ্ট অইতায় নি, ওতা কইবা। ইতা কইয়া, উদা খানোকা তুমার জীবনটা নষ্ট করবা তার। তুমি কিতা চাও না নি তুমার বাপ মারে সুখে রাখতায়, তুমি সুখে থাকতায়, তুমি এখান গাড়ি দৌড়াইতায়? এতে গিয়া বাংলাদেশো কুনু চাকরি নাই, কুনু ইয়েও নাই। তুমি এখন আমার লগে আইও, যেখান কইছি ওখান করো, বুঝছো নি? আচ্ছা, অইবো। আচ্ছা, তে আর যাও এখন। আচ্ছা, যাই। তে যাই, আল্লাহর বালা থাকউক্কা। কালকু ও যে ইলেকট্রিকর ওয়্যারর কথা মাতলাম। ওলান গাঁও থাকি ও ইয়ে করিয়া, মানষর গেছ থাকি টেকা লইয়া, কইমু যে ইলেকট্রিকর লাগি লাগবো, কারেন্টর ওয়্যার টানানির লাগি লাগবো। ঠান্ডা লাগিছে রে বাবা, মাততে না। এখন ওগুলান মাততাম অইবো, বুঝছো নি? মাতিয়া টেকা লইতাম অইবো। ও না, না, জিততো নাই। আচ্ছা, আমারে একজনে, বুঝছো নি, বাক্কা আগে একদিন একটা জিনিস কন্টাক্ট করছিল, আইজকু খবরও একটা জিনিস দেখছি আমি, বুঝছো নি? দেখিয়া এখন বেচারার কন্টাক্টর কথা মনে অইছে, দেখি একটা ফোন দিয়া দেখি দন, কিতা কয়। দেখো তুমি। হ্যালো, হ্যালো, আসসালামু আলাইকুম ভাই। জি, জি ভাই, রাজ কইরাম। জি, চিনছইন নি? জি, এখন ফোন দিছলাম ভাই, ও যে গত কয়েকদিন আগে একটা বিষয়ে মাতছিলা। জি ভাই। এখন তো হইছে না। জি অয়, জি অয়। জি অয়। ও সিএনজি যার বাই সাইডে দিয়ে ও শব্দ করছে। এখন ও যে কইছলা আপনে, এখন তো দেখরাম ভাই, ও যে চৈতন্যরা গ্রুপর ফুয়াইন, বুঝছো নি ভাই? জি ভাই। আইজকু খবর দেখলাম তারা কিতা একটা আমরার বিরুদ্ধে মাতের। এখন এক কাজ করি ভাই, বুঝছো নি? আমরা একটা হরতাল লাগাই দেই। হরতাল লাগাইলে জনগণেও একটু ইয়ে অইবো, আর আমরার লাগিও ভালা অইবো। জি অয়, জি অয় ভাই। আর বড় বড় ব্যবসায়ী অকলে তো তারার ব্যবসা, ইয়ে, ব্যবসার যে জিনিসপত্রর দাম, জিনিসপত্রর দাম বাড়ানির লাগি তারা কর যে ইয়ে করতাম, হরতালটা লাগাইতাম। তে আপনে কাজ করুক্কা, পেট্রোল ওগুলা আমার ফুয়াইন পাঠাইরাম। আমার ফুয়াইন তো টাইম দিলাইন, তারা একটা হরতাল ইয়ে করি দিব। আচ্ছা ভাই, আচ্ছা ভাই, সালাম। এক কাজ করো, ও আমরার যে ফুয়াইন 10-12গু আছে, ওটারে লইয়া আমজাদ ভাইর অনো যাও গিয়া আবার। গিয়া অনো আমজাদ ভাইর অনো তারা পেট্রোল উট্রোল রাখইন, তাকি পেট্রোল নিয়া বাজারো রিক্সা উক্সাত দৌড়াই দিবা, দৌড়াইয়া হরতালর ডাক দিলাইবা। ভাঙ্গা আর ভাঙ্গা রিক্সা দৌড়াই লাগবো, দেশে দাম যদি হরতাল মানে না মানষে দাম দেওয়া লাগবো। এখান ঠিক আছে। বুঝছেন? ভাঙ্গা সিঙ্গা রিক্সা পাইলে আনি উদ্ধার নিয়ে আনি দৌড়াই দিবা। আর এক কাজ করিও, যদি দরকার হয় বেশি, তে পরে বোমর ইয়ে। বোম একটা উড়ে দিত, এটা আমরা বাংলাদেশের মানুষের মাঝে, আমরা গ্রামের এটা অকলটি বাংলা। এখান ঠিক আছে, ও ওটাই কইরাম। আচ্ছা, তে আর যাও। ও একটা খুঁজলো। আর পেট্রোল লইয়া, ফুয়াইন্তরে লইয়া যাই গিয়া একবারে। আচ্ছা ভাই।